హలో అండి, వెల్కమ్ టు ఈజీ అండ్ టేస్టీ ఫుడ్స్. ఈరోజు మనం దగ్గు మరియు జలుబుకి ఇంట్లోనే ఈజీగా కషాయం ఎలా చేయాలో చూద్దాము. దీంట్లో తులసాకులు, అలానే దాల్చిన చెక్క, జీలకర్ర 1 టేబుల్ స్పూన్, 10 మిరియాలు, వాము 1 టేబుల్ స్పూన్, 5-6 లవంగాలు తీసుకోవాలి. వీటిని మనం కచ్చా పచ్చాగా దంచుకోవాలి. మరీ ఫైన్ పేస్ట్ లాగా చేయాల్సిన పని లేదు. తులసాకులు మనం వాటర్లో బాయిల్ చేసుకొని డైలీ తాగితే హెల్త్కి చాలా మంచిది. అవైలబుల్ ఉన్న వాళ్ళు అలా చేస్తే అసలు మనకి ఏ రకమైన హెల్త్ ఇష్యూస్ అనేవి రావు. ఇలా చూపిస్తున్న విధంగా కచ్చా పచ్చాగా దంచుకోవాలి. అన్ని ఇంగ్రీడియంట్స్ని ఒక్కొక్కటిగా యాడ్ చేసుకొని మరీ దంచాలి. ఇవన్నీ మనకి ఇంట్లో ఉండేవే అండి. సింపుల్గా ఇలా చేసుకొని కషాయం తాగితే ఒక 2 డేస్ తాగితే మనకి డ్రై కాఫ్ ఉన్నా లేదంటే జలుబు ఉన్నా 2 డేస్ తాగితే సరిపోతుంది. టాబ్లెట్స్తో పని లేకుండానే మనకి తగ్గిపోతుంది అన్నమాట. సో ఈ విధంగా మనము దంచుకున్నాం కదా. ఇప్పుడు స్టవ్ పైన బౌల్లో 1 లీటర్ దాకా వాటర్ని యాడ్ చేశాను. నేను ఇక్కడ 3 మెంబర్స్కి సరిపడా కషాయం చేస్తున్నాను. అండ్ హ్యాండ్ బంచ్ మొత్తం తులసాకులు తీసుకున్నాను. మీకు వామాకులు కూడా ఉంటే దీంట్లో వామాకును కూడా యాడ్ చేసుకోండి, అది కూడా మంచిది. అందరి దగ్గర వామాకు అవైలబుల్ ఉండదు కాబట్టి నేను ఇక్కడ వామునే యాడ్ చేశాను. మనం దీంట్లో యాడ్ చేస్తున్నప్పుడే మనకి ఆ వాటర్లో ఆ జ్యూస్ అనేది డిజాల్వ్ అయ్యి వాటర్ కలర్ చేంజ్ అయింది, చూసారా. మొత్తం అంతా యాడ్ చేసుకున్నాక మీడియం ఫ్లేమ్లో మనం దీన్ని 10 మినిట్స్ బాయిల్ అవ్వనివ్వాలి. రోలింగ్ బాయిల్ అయ్యేదాకా ఇలా బాయిల్ అయినాక 10 మినిట్స్ అయినాక మనం స్టవ్ ఆఫ్ చేసుకొని కొద్దిగా గోరువెచ్చగా ఉన్నప్పుడే తాగితే చాలా మంచిది. మీరు ఈ విధంగా ఘాటుగా తాగలేకపోతే కొద్దిగా లెమన్ జ్యూస్ని అలానే 1 టేబుల్ స్పూన్ హనీని యాడ్ చేసుకొని సర్వ్ చేయండి. చూసారు కదా ఎంత ఈజీగా కషాయం అనేది రెడీ అయిందో. మీరు కూడా ఈ కషాయంని ఇంట్లో తయారు చేసుకొని తాగండి. టాబ్లెట్స్తో పని లేకుండానే దగ్గు జలుబు మాయమవుతుంది. మరొక కొత్త వీడియోతో మళ్ళీ వస్తాను.